요양병원 3층은 언제나 조용했습니다. 소독약 냄새와 죽음의 그림자가 항상 스며 있는 곳이죠. 그 조용한 복도 끝 302 호병실에 윤창호 할아버지가 있었어요. 80이 넘은 노인, 병원 기록상으론 가족도 방문객도 없는 사람입니다. 민정은 매일 아침 환자 차트를 확인하며 302 호를 그냥 지나칠까 생각했죠. 어차피 반응도 없고 가족도 안 오는데 굳이 신경 쓸 필요가 있을까요? 아, 오늘도 창호 할아버지 약 드릴 시간이네. 민정은 투약 카트를 끌며 중얼거렸습니다. 30대 중반의 간호조무사, 피로에 절은 눈가와 단정하게 묶은 머리카락이 그녀의 전부인 듯했어요. 302호 문을 열자 늘 그렇듯 조용한 방 안 창밖으로 쏟아지는 햇살만이 생기를 더해줍니다. 윤창호 할아버지는 침대에 반쯤 기대어 창밖을 응시하고 있었어요. 마른 손가락, 푹 꺼진 볼, 그리고 아무 감정도 담기지 않은 눈동자. 민정이 들어와도 고개 하나 돌리지 않았죠. 할아버지, 약 드실 시간이에요. 민정이 말했지만 윤창호는 그저 묵묵부답입니다. 민정은 할아버지 앞에 약을 놓고 물컵을 챙겨드렸어요. 특이한 건 대부분의 환자와 달리 윤창호 할아버지는 항상 혼자서 약을 드신다는 점이었죠. 도움이 필요하지 않았어요. 마치 누군가의 도움을 받고 싶지 않다는 듯이. 민정은 병실을 둘러보았습니다. 다른 환자들 침대 옆 협탁에는 가족 사진이나 꽃, 카드가 놓여 있는데 윤창호 할아버지의 협탁은 오로지 물컵과 작은 수첩 하나뿐이었어요. 민정은 그 수첩을 한 번도 들여다본 적 없었죠. 환자의 사생활은 지켜줘야 한다고 배웠으니까요. 오늘도 식사 잘 안 드시네요. 민정은 거의 손대지 않은 아침 식판을 치우며 말했습니다. 윤창호 할아버지는 늘 식사를 반도 못 드셨어요. 그래도 몸무게는 크게 빠지지 않는 것이 이상했죠. 가장 놀라운 건 기적이었습니다. 다른 환자들은 간병인이나 간호사의 도움이 필요했지만 윤창호 할아버지는 항상 스스로 해결하셨어요. 민정은 처음엔 그저 편하다고 생각했지만 점점 이상함을 느꼈죠. 80대 노인이 인지 기능에는 문제가 있으면서도 이런 일상을 스스로 할 수 있다니. 병원 기록상으로는 치매 초기 증상이 있다고 했지만요. 민정 씨, 302호는 그냥 내버려둬요. 어차피 곧 비워질 자리인데. 주간호사가 지나가며 말했습니다. 모두가 그렇게 생각했어요. 윤창호 할아버지는 그저 시간을 기다리는 사람이라고요. 민정은 가끔 밤 근무 때 302 호를 지나갈 때면 희미한 불빛을 볼 수 있었습니다. 작은 스탠드 불빛 아래 움직이는 그림자. 하지만 민정은 그저 할아버지가 잠을 못 이루는 거라 생각했죠. 다른 환자들도 밤에 깨어 있을 때가 많으니까요. 하루의 끝, 민정은 윤창호 할아버지의 환자복을 기계적으로 갈아입혔습니다. 마치 인형에게 옷을 입히듯 감정 없이요. 할아버지도 저항 없이 그저 따랐습니다. 민정의 눈에 할아버지는 그저 일과 중 하나일 뿐이었죠. 무채색 병원 복도를 걷는 민정의 발소리가 공허하게 울렸습니다. 밤 근무는 언제나 고단했어요. 특히 오늘처럼 비가 내리는 날은 더욱 그랬죠. 민정은 자동으로 환자들의 상태를 체크하며 복도를 걸었습니다. 대부분 잠들어 있는 시간, 병원은 마치 시간이 멈춘 듯 고요했어요. 302 호 앞에 다다랐을 때였습니다. 민정은 희미한 소리를 들었어요. 사각사각. 마치 종이를 넘기는 듯한, 무언가를 적는 듯한 소리. 처음엔 착각인가 싶었지만 분명히 방 안에서 들려오는 소리였죠. 민정은 살며시 문을 열었습니다. 그리고 그 순간 그녀의 눈에 믿기 힘든 광경이 펼쳐졌어요. 윤창호 할아버지가 반쯤 일어난 자세로 침대에 앉아 있었습니다. 작은 스탠드 불빛 아래 할아버지의 손이 수첩 위를 빠르게 움직이고 있었어요. 그 손놀림은 노인의 것이라고는 믿기 힘들 정도로 날렵했습니다. 눈은 또렷하게 빛나고 표정은 한없이 진지했죠. 민정은 숨을 죽인 채 그 모습을 지켜봤어요.
이건 분기별 재무제표와 맞지 않아. 윤창호 할아버지가 중얼거렸습니다. 그 목소리는 병원에서 한 번도 들어본 적 없는 힘이 실린 또렷한 음성이었어요. 민정은 자신도 모르게 문을 조금 더 열었고 그 순간 삐걱 소리가 났습니다. 윤창호 할아버지의 손이 멈췄어요. 그리고 천천히 고개를 돌려 민정을 바라봤죠. 그 눈빛은 더 이상 병실의 무기력한 노인의 것이 아니었습니다. 날카롭고 강렬한 마치 포식자의 눈빛 같았어요. 순간적으로 둘의 시선이 마주쳤고 민정은 본능적으로 문을 닫았습니다. 심장이 빠르게 뛰었어요. 방금 본 것은 무엇이었을까? 환각일까? 아니면 정말 윤창호 할아버지가? 다음 날 아침 민정은 밤새 잠을 이루지 못했습니다. 근무 교대 시간 그녀는 조심스럽게 302호로 향했어요. 평소와 다름없이 윤창호 할아버지는 침대에 누워 창밖을 바라보고 있었습니다. 마치 어젯밤은 꿈이었던 것처럼요. 할아버지, 아침 약 드실 시간이에요. 민정이 말했지만 윤창호 할아버지는 평소처럼 반응이 없었습니다. 하지만 이제 민정의 눈에는 다르게 보였어요. 이 침묵이, 이 무반응이 정말 치매의 증상일까? 아니면 의도적인 연기일까? 윤창호 할아버지가 약을 드신 후 민정은 침대 옆 휴지통을 비우려 했습니다. 그때 그녀의 눈에 찢겨진 종이 한 조각이 들어왔어요. 대수롭지 않게 집어들었지만 그 내용에 민정은 흠칫했죠. 회장 주식 분할 매입, 우선권, 외부 법무팀 확인 요마, 이런 전문적인 용어들. 그것도 재무와 법적인 내용이 치매 증상이 있는 80대 노인이 쓴 것이라고. 민정은 종이 조각을 주머니에 넣었습니다. 불안한 예감이 들었어요. 윤창호 할아버지는 분명 보통 노인이 아니었습니다. 그날 이후 민정은 윤창호 할아버지를 더 주의 깊게 관찰하기 시작했어요. 식사를 거의 하지 않는데도 건강이 유지되는 것, 밤에만 활동하는 것, 그리고 그 수첩. 모든 것이 수수께끼였습니다. 민정 씨, 왜 302호에 그렇게 신경 써요? 말했잖아요. 곧 비워질 방이라고. 동료 간호사가 물었지만 민정은 대답하지 않았어요. 그녀의 머릿속엔 이제 하나의 의문만이 가득했죠. 윤창호 할아버지는 누구인가? 이후 며칠간 민정의 일상은 변했습니다. 전에는 무심코 지나쳤던 302호가 이제는 가장 신경 쓰이는 곳이 되었어요. 근무 중에도 자꾸 윤창호 할아버지 생각이 났죠. 그 찢어진 메모 조각의 내용을 인터넷으로 찾아보기도 했습니다. 주식 분할, 매입, 우선권, 모두 기업 재무와 관련된 전문 용어였어요. 정말 이상해. 민정은 휴게실에서 커피를 마시며 중얼거렸습니다. 이런 용어를 알고 있는 윤창호 할아버지는 누구였을까요? 병원 기록상으로는 그저 가족 없는 치매 노인이었지만 분명히 그 이상의 무언가가 있었어요. 그날 오후 민정은 결심했습니다. 윤창호 할아버지의 방을 조금 더 꼼꼼히 살펴보기로 했어요. 마침 할아버지가 검사를 받으러 내려간 시간을 이용했죠. 방 안으로 들어선 민정은 침대 옆 서랍을 조심스럽게 열었습니다. 몇 벌에 깔끔하게 접힌 환자복과 속옷, 그리고 작은 쪽지들이 보였어요. 한 장을 펼쳐보니 복잡한 숫자와 약자로 가득했습니다. 마치 어떤 코드 같았어요. 다른 쪽지에는 주식 시세표와 비슷한 그래프가 그려져 있었죠. 민정은 점점 더 혼란스러워졌습니다. 이건 정말 치매 환자가 할 수 있는 일인가? 갑자기 복도에서 휠체어 소리가 들렸어요. 민정은 급히 서랍을 닫고 청소하는 척했습니다. 문이 열리고 간병인과 함께 윤창호 할아버지가 돌아왔어요. 검사는 잘 받으셨나요? 민정이 자연스럽게 물었지만 할아버지는 평소처럼 대답하지 않았습니다. 하지만 그의 눈빛이 잠시 민정의 손을 향했고 민정은 자신의 손에 여전히 쪽지 한 장이 쥐어져 있음을 깨달았어요. 당황한 민정은 쪽지를 주머니에 넣었습니다. 좀 더 편하게 해드릴게요. 민정은 할아버지의 베개를 정리하며 말했어요.
그때 윤창호 할아버지의 눈과 마주쳤습니다. 무표정한 얼굴이었지만 그 눈빛은 민정에게 말하고 있었어요. 알고 있다고. 그날 저녁 퇴근 후 민정은 주머니에서 쪽지를 꺼내 자세히 보았습니다. 거기엔 여러 회사 이름과 숫자가 적혀 있었어요. 호기심에 인터넷으로 검색해보니 모두 최근 주가가 급등한 기업들이었죠. 마치 미래를 예측한 것처럼요. 다음 날 아침 민정은 평소보다 일찍 출근했습니다. 302호로 향하는 발걸음이 조금 더 가벼웠어요. 문을 열자 윤창호 할아버지는 여전히 창밖을 바라보고 있었습니다. 할아버지, 좋은 아침이에요. 오늘은 날씨가 정말 좋네요. 민정은 평소보다 밝은 목소리로 말했어요. 그리고 조금 망설이다가 덧붙였습니다. 창일전자라는 회사 들어보셨어요? 그 순간 미세하게 윤창호 할아버지의 손가락이 움직였습니다. 반응이었어요. 민정은 심장이 빠르게 뛰는 것을 느꼈죠. 어제 우연히 본 메모에 그 이름이 있어서요. 민정이 조심스럽게 말을 이었습니다. 혹시 할아버지께서 관련이 있으신가 해서. 긴 침묵이 이어졌어요. 민정은 자신이 선을 넘었나 걱정되기 시작했습니다. 하지만 그때 윤창호 할아버지가 천천히 고개를 돌려 민정을 바라봤어요. 그리고 처음으로 아주 미세하게 고개를 끄덕였습니다. 민정의 눈이 커졌어요. 이건 분명히 의도적인 반응이었습니다. 윤창호 할아버지는 모든 것을 알고 있었고 이제 민정에게 그것을 보여주기 시작한 것이었죠. 그날부터 민정의 302호 방문은 달라졌습니다. 그냥 기계적으로 약을 주고 체크하던 일상이 아니라 이제는 조금 더 정성을 들이게 되었어요. 윤창호 할아버지의 환자복을 갈아입힐 때도 전보다 부드럽게, 식사도 조금 더 신경 써서 챙겼죠. 할아버지, 오늘은 고구마죽이 나왔네요. 제가 조금 더 데워드릴게요. 민정은 죽을 데우러 나가며 말했습니다. 돌아왔을 때 윤창호 할아버지는 여전히 무표정했지만 민정은 알았어요. 그 눈빛에 미세한 변화가 있다는 것을요. 민정은 인터넷으로 창일전자를 검색했습니다. 놀랍게도 30년 전 한국전자산업의 선두주자였던 회사였어요. 그러나 15년 전 경영권 분쟁과 함께 다른 대기업에 합병되었다는 기록이 있었죠. 창업자 이름을 찾아보려 했지만 자세한 정보는 찾기 어려웠습니다. 어느 날 저녁 민정은 윤창호 할아버지의 침구를 정리하다 문득 생각이 들었어요. 할아버지, 혹시 창일전자와 관련이 있으신가요? 직접적인 질문이었지만 윤창호 할아버지는 여전히 말이 없었습니다. 대신 그의 손이 살짝 떨렸어요. 무언가 말하고 싶은 듯 했죠. 괜찮아요. 말씀하고 싶지 않으시면. 민정이 말하던 그때 윤창호 할아버지의 손이 민정의 손을 잡았습니다. 그리고 침대 옆 서랍을 가리켰어요. 민정은 서랍을 열었고 거기에는 오래된 사진 한 장이 있었습니다. 사진 속에는 젊은 시절의 윤창호 할아버지가 있었어요. 자신감 넘치는 눈빛으로 대형 공장 앞에 서 있었죠. 사진 뒤에는 날짜와 함께 창일전자 제1공장 준공식이라고 적혀 있었습니다. 민정은 숨이 멎는 듯했어요. 할아버지가 창일전자에. 말문이 막혔습니다. 윤창호 할아버지는 고개를 천천히 끄덕였어요. 그의 눈에서 오랜 시간 감춰왔던 감정이 비쳤습니다. 자부심과 슬픔이 뒤섞인 복잡한 감정이었죠. 민정은 갑자기 모든 것이 이해되기 시작했어요. 메모의 내용, 밤중의 활동, 그리고 가족도 방문객도 없는 이유까지. 하지만 여전히 하나의 의문이 남았죠. 왜 이런 대기업 창업자가 홀로 요양병원에서 치매 환자인 척하고 있는 것일까? 괜찮으시면 제게 이야기해 주실래요? 민정이 조심스럽게 물었습니다. 윤창호 할아버지는 한참을 망설이더니 천천히 손을 들어 수첩을 가리켰어요. 민정은 그 수첩을 건네받았습니다. 첫 페이지를 펼치자 정교한 필체로
기록된 내용이 보였어요. 내 아들들에게 이것은 너희가 빼앗아간 것의 기록이다. 민정은 놀라움을 감추지 못했습니다. 페이지를 넘길수록 복잡한 재무 기록과 법정 문서의 내용, 그리고 윤창호 할아버지의 개인적인 기록이 나왔어요. 그 내용은 충격적이었습니다. 세 자녀가 회사 지분을 빼앗고 법적으로 아버지의 경영권을 박탈했다는 내용이었죠. 그것도 윤창호 할아버지의 정신 상태가 불안정하다는 거지. 의학 소견서를 이용해서요. 이런 일이 민정은 말을 잇지 못했어요. 윤창호 할아버지의 눈에서 한 방울의 눈물이 흘러내렸습니다. 아마도 오랜 시간 동안 처음 보이는 감정 표현이었을 거예요. 그날 이후 민정은 윤창호 할아버지를 다르게 대했습니다. 그저 환자가 아닌 존중받아야 할 한 인간으로요. 할아버지의 방을 더 자주 청소하고 식사도 더 신경 써서 챙겼어요. 할아버지가 좋아할 만한 책도 가져다 드렸죠. 302호 분위기가 조금씩 바뀌어 갔습니다. 민정이 가져다 준 작은 화분이 창가에 놓이고 병실 공기도 달라졌어요. 무채색이던 공간에 점점 색이 입혀지는 듯했죠. 윤창호 할아버지는 여전히 많은 말씀을 하지 않았지만 민정이 방문할 때면 미세하게 달라지는 표정을 감지할 수 있었습니다. 오늘은 좀 어떠세요? 민정이 체온계를 들고 물었어요. 윤창호 할아버지는 말없이 고개를 끄덕였습니다. 작은 반응이지만 민정에게는 큰 의미가 있었죠. 처음 만났을 때의 무반응과는 확연히 달랐으니까요. 동료들은 민정의 변화를 의아하게 봤습니다. 민정 씨, 갑자기 302호에 왜 그렇게 신경 써? 곧 가실 분인데. 수간호사가 물었지만 민정은 그저 미소로 답했어요. 자신만 아는 비밀이 있다는 듯이요. 어느 날 오후 민정은 윤창호 할아버지의 환자복을 세탁실에서 직접 다려왔습니다. 병원 규정상 필요 없는 일이었지만 그녀는 이제 그런 작은 정성이 중요하다고 느꼈어요. 할아버지, 깨끗하게 다려왔어요. 내일 갈아입으시면 좋겠네요. 민정이 말했습니다. 윤창호 할아버지는 천천히 고개를 돌려 민정을 바라봤어요. 그리고 처음으로 희미한 미소를 지었습니다. 아주 미세한 입꼬리가 살짝 올라간 정도였지만 민정의 가슴이 벅차올랐어요. 할아버지. 민정의 목소리가 감정에 젖었습니다. 그녀도 모르게 눈물이 글썽였어요. 이 강인한 노인이 얼마나 큰 상처를 품고 살아왔을지, 얼마나 고독했을지 생각하니 가슴이 아팠죠. 윤창호 할아버지는 천천히 손을 뻗어 민정의 손등을 톡톡 두드렸습니다. 그 손길에는 따뜻함이 담겨 있었어요. 마치 괜찮다, 고맙다라고 말하는 것 같았죠. 저녁이 되자 민정은 윤창호 할아버지의 저녁 식사를 챙겼습니다. 평소라면 그저 식판을 놓고 갔겠지만 이날은 옆에 앉아 할아버지가 조금이라도 더 드시도록 도왔어요. 조금만 더 드세요. 영양제만으로는 부족하시잖아요. 민정이 말했습니다. 윤창호 할아버지는 평소보다 많이 식사를 하셨어요. 마치 민정을 기쁘게 해주려는 듯이요. 식사를 마친 후 윤창호 할아버지는 수첩을 가리켰습니다. 민정이 건네주자 할아버지는 천천히 페이지를 넘겨 한 부분을 가리켰어요. 거기에는 자녀들의 이름과 함께 복잡한 숫자들이 적혀 있었습니다. 이게 무슨 뜻인가요? 민정이 물었어요. 윤창호 할아버지는 천천히 글씨를 썼습니다. 마지막 증거. 민정은 그 의미를 곰곰이 생각했어요. 할아버지가 자녀들의 배신에 대한 증거를 모으고 있다는 의미일까? 아니면 다른 무언가? 제가 도울 일이 있을까요? 민정이 물었습니다. 윤창호 할아버지는 잠시 민정의 얼굴을 바라보더니 고개를 저었어요. 하지만 그 눈빛에는 감사함이 담겨 있었죠. 그날 밤 민정은 야간 근무를 자원했습니다. 302호 근처를 자주 지나며 할아버지를 살폈어요. 자정이 조금 지났을 때 민정은 또다시 사각사각 소리를 들었습니다. 조심스럽게 문을 열어보니
윤창호 할아버지가 수첩에 무언가를 열심히 적고 계셨어요. 민정은 조용히 문을 닫았습니다. 할아버지의 비밀을 존중해주고 싶었어요. 하지만 그날 밤, 민정은 묘한 예감을 느꼈습니다. 마치 무언가 중요한 일이 곧 일어날 것 같은 그런 예감이었죠. 아침이 밝았습니다. 민정은 피로에 절어 있었지만 302호로 향하는 발걸음은 가벼웠어요. 윤창호 할아버지에게 좋은 아침 인사를 건네려는 마음에 따뜻한 차 한 잔도 준비했죠. 어젯밤 할아버지가 열심히 무언가를 적던 모습이 자꾸 떠올랐습니다. 할아버지, 좋은 아침이에요. 따뜻한 차 가져와. 문을 열며 말을 꺼내던 민정의 목소리가 멈췄어요. 윤창호 할아버지는 평소와 달리 창밖을 바라보는 대신 하늘을 향해 누워 있었습니다. 너무도 고요하게, 너무도 평화롭게요. 할아버지, 민정이 다가가 불렀지만 대답이 없었어요. 손을 잡자 이미 식어가고 있었습니다. 민정은 급히 응급 버튼을 눌렀어요. 하지만 마음 한구석에서는 이미 알고 있었죠. 윤창호 할아버지는 이 세상을 떠나셨다는 것을요. 의사가 도착했고 사망 시간은 새벽 5시경으로 추정됐습니다. 자연사네요. 나이도 많으셨고 의사의 말에 민정은 고개를 끄덕였지만 가슴 한구석이 무너져 내리는 듯했어요. 마치 오랜 친구를 잃은 것처럼요. 민정 씨, 괜찮아요? 어차피 예상했던 일인데. 동료 간호사가 위로했지만 민정의 눈에서는 눈물이 멈추질 않았습니다. 그녀 자신도 이해할 수 없는 슬픔이었어요. 고작 몇 주 전까지만 해도 그저 일상적인 환자였는데 이제는 이렇게 큰 상실감을. 장례 절차는 간소했습니다. 가족이 없으니 병원에서 기본적인 절차만 밟았어요. 민정은 퇴근 후에도 장례식장에 들러 마지막 인사를 드렸습니다. 빈소에는 아무도 없었어요. 오직 민정 혼자만이 윤창호 할아버지의 영정 앞에 서 있었죠. 할아버지, 편히 가세요. 민정은 작은 목소리로 말했습니다. 그리고 무언가 생각난 듯 가방에서 윤창호 할아버지의 수첩을 꺼냈어요. 마지막 날 밤, 할아버지 방을 청소하며 발견한 것이었죠. 버려지거나 잊혀질 것 같아 가져온 것뿐이었습니다. 수첩을 펼치자 마지막 페이지에 새롭게 적힌 글씨가 보였어요. 그날 밤 할아버지가 적었던 내용이었죠. 내 전 재산의 흔적은 이 수첩에 담겨 있다. 나를 마지막까지 사람으로 대해준 이에게 이 모든 것을 남긴다. 민정은 숨이 멎는 듯 했습니다. 이게 무슨 의미일까? 그리고 그 마지막까지 사람으로 대해준 이가 자신을 가리키는 것일까? 그럴 리가 없다고 생각하면서도 가슴이 빠르게 뛰었어요. 3일 후, 민정은 평소처럼 출근했습니다. 302호는 이미 청소가 끝나 새로운 환자를 기다리고 있었어요. 마치 윤창호 할아버지가 이곳에 있었다는 흔적조차 남아있지 않은 것처럼요. 민정 씨, 당신 앞으로 온 우편물이에요. 접수 데스크 직원이 건넨 봉투에는 법무법인 정진이라는 글씨가 선명했습니다. 민정은 의아함을 느끼며 봉투를 열었어요. 안녕하십니까. 고 윤창호님의 유언 집행인인 정진 법무법인입니다. 윤창호님께서는 생전에 본인의 마지막 유언장을 저희 법인에 맡기셨으며 그 내용에 따라 귀하를 상속인으로 지정하셨음을 알려드립니다. 민정은 그 자리에 서서 편지를 몇 번이고 다시 읽었습니다. 이것이 현실인지 꿈인지 구분이 가지 않았어요. 어떻게 이런 일이 가능한 걸까? 그리고 무엇보다 왜 자신에게 법무법인 정진의 사무실은 강남 한복판에 자리했습니다. 민정은 평소 가본 적 없는 고급스러운 빌딩 앞에서 망설였어요. 잘못 찾아온 걸까? 하지만 주소는 분명히 편지에 적힌 그대로였죠. 김민정 씨이신가요? 기다리고 있었습니다. 정중한 모습의 중년 남성이 민정을 맞이했어요. 그는 정진 법무법인의 대표 변호사였습니다. 윤창호 회장님의 유언장 집행건으로 오셨죠. 회장님이라는 단어가 민정의 귀에 생소하게 들렸어요. 그저 윤창호 할아버지로만 알던 사람인데
넓은 회의실로 안내된 민정 앞에 두꺼운 서류, 묶음이 놓였습니다. 대표 변호사는 차분한 목소리로 설명을 시작했어요. 윤창호 회장님은 30년 전 창일전자를 직접 일구신 분입니다. 한때 국내 전자산업의 선두주자였죠. 하지만 15년 전 세 자녀들에 의해 경영권을 빼앗기셨어요. 법적으로는 치매 진단을 근거로 한 후견인 지정이었지만 사실상 강제 퇴진이었죠. 민정은 숨을 크게 들이마셨습니다. 윤창호 할아버지의 수첩에서 본 내용이 사실이었군요. 그런데 회장님은 결코 무력하지 않으셨어요. 겉으로는 모든 것을 포기한 듯 보였지만 비밀리에 주요 자산을 별도 계좌로 옮기셨습니다. 그리고 변호사는 잠시 말을 멈추고 민정을 바라봤어요. 그 모든 자산의 상속인으로 당신을 지정하셨습니다. 민정은 말문이 막혔어요. 제가요? 하지만 저는 그저 간호조무사일 뿐인데요. 왜 저에게? 변호사는 부드러운 미소를 지었습니다. 회장님께서 남기신 편지가 있습니다. 그가 봉투 하나를 건넸어요. 민정의 떨리는 손이 봉투를 열었습니다. 김민정 씨에게 내가 마지막 15년을 살아온 방식은 복수를 위한 것이었소. 내 자식들이 나를 버린 그 순간부터 나는 그들에게서 빼앗긴 것을 되찾기 위해 살았소. 법적으로는 치매 환자였지만 실제로는 매일 밤 주식 시장을 분석하고 투자했지. 모든 간병인과 간호사들이 나를 물건처럼 대할 때 당신만이 내게 인간적 존엄을 느끼게 해주었소. 민정의 눈에서 눈물이 흘러내렸습니다. 편지는 계속되었어요. 내가 마지막까지 사람으로 느껴졌던 건 당신 덕분이요. 이 계좌를 당신께 맡깁니다. 이건 사람이 준 마지막 선물입니다. 부디 당신의 꿈을 이루는 데 써주시오. 변호사는 민정이 감정을 추스를 시간을 주었습니다. 잠시 후 그는 다른 서류를 내밀었어요. 이것이 윤창호 회장님이 남기신 자산 목록입니다. 해외 계좌를 포함해 총 300억 원 상당의 금융자산과 부동산이 있습니다. 모두 법적으로 문제없이 당신에게 상속됩니다. 민정은 숫자를 보고 현실감을 잃었어요. 300억. 그녀의 평생 월급을 모아도 만들 수 없는 금액이었죠. 하지만 자녀분들은요? 그분들이 이의를 제기하지 않을까요? 민정이 걱정스럽게 물었습니다. 변호사는 고개를 저었어요. 회장님은 치밀하셨습니다. 이 모든 자산은 이미 15년 전 공식 기록에서 사라진 자산들이에요. 자녀들은 이미 회사와 공식 재산을 모두 가져갔고 이 자산의 존재 자체를 모릅니다. 게다가 회장님은 이 유원장의 자녀들의 배신에 관한 증거도 함께 남기셨죠. 만약 그들이 이의를 제기한다면 그 증거가 공개될 겁니다. 민정은 한동안 말을 잊지 못했습니다. 윤창호 할아버지가 30년간 일구고 15년간 비밀리에 지켜온 재산, 그것이 자신에게 온다니 시간이 필요하시겠죠. 천천히 생각해 보세요. 저희는 언제든 도움을 드릴 준비가 되어 있습니다. 변호사의 말에 민정은 고개를 끄덕였어요. 요양병원으로 돌아오는 길, 민정의 머릿속은 복잡한 생각으로 가득했습니다. 세상이 완전히 달라진 느낌이었어요. 아침에는 그저 평범한 간호조무사였는데 이제는 300억 원의 상속자라니 마치 꿈 같았죠. 병원에 도착한 민정은 무의식적으로 300이 호로 향했습니다. 문을 열기 전 가슴이 아려왔어요. 이제 이곳에는 윤창호 할아버지가 없었으니까요. 조심스럽게 문을 열자 깨끗하게 정리된 빈 병실만이 그녀를 맞이했습니다. 아직도 적응이 안 되나 봐. 민정은 스스로에게 중얼거렸어요. 병실을 둘러보다 문득 침대 옆 작은 책상이 눈에 들어왔습니다. 그리고 그 위에 놓인 익숙한 물건, 윤창호 할아버지의 수첩이었어요. 어떻게 여기에? 분명히 자신이 가져갔다고 생각했는데 수첩은 분명히 그곳에 있었습니다. 조심스럽게 집어들자 수첩 사이에 작은 메모가 끼워져 있었어요. 민정 씨,
이 수첩은 당신께 드립니다. 내 인생의 마지막 페이지를 당신이 함께해 주었으니 이제 당신의 새로운 페이지를 시작하세요. 민정의 눈에서 눈물이 흘러내렸습니다. 수첩을 가슴에 안은 채 그녀는 윤창호 할아버지가 늘 바라보던 창가로 져요. 병실에서 보이는 풍경은 그저 평범한 도시 전경이었지만 민정의 눈에는 전혀 다르게 보였습니다. 더 넓고 더 밝고 더 많은 가능성이 있는 세상으로요. 어떻게 해야 할까요? 할아버지, 민정은 속삭였습니다. 갑자기 찾아온 거대한 변화 앞에서 그녀는 방황했어요. 하지만 마음 한구석에서는 이미 답을 알고 있었죠. 그날 저녁 민정은 직원 휴게실에서 사직서를 작성했습니다. 동료들은 놀랐어요. 갑자기 왜? 무슨 일 있어? 모두가 물었지만 민정은 그저 미소로 답했습니다. 오래전부터 꿈꿔왔던 일을 시작하려고요. 실제로 민정에게는 꿈이 있었어요. 버거웠던 현실 때문에 접어두었던 꿈이었죠. 노인들을 위한 작은 요양원을 열어 윤창호 할아버지처럼 외롭게 생을 마감하는 사람들이 없도록 하는 것이었습니다. 마지막 출근 날, 민정은 다시 한번 302호를 찾았어요. 이제는 새로운 환자가 입원해 있었습니다. 또 다른 외로운 노인이었죠. 민정은 그 환자에게 다가가 따뜻한 미소를 지어 보였어요. 안녕하세요. 오늘 기분은 어떠세요? 1년 후 서울 외곽의 조용한 언덕 위의 작은 요양원이 문을 열었습니다. 창호의 집이라는 이름의 이 요양원은 특별했어요. 환자 한 명 한 명을 가족처럼 대하는 곳, 모든 사람의 존엄성을 지켜주는 곳이었습니다. 원장실에는 특별한 액자가 걸려 있었어요. 오래된 수첩 한 페이지를 확대해 놓은 것이었죠. 거기에는 윤창호 할아버지의 필체로 적힌 문장이 있었습니다. 내가 마지막까지 사람으로 느껴졌던 건 당신 덕분이요. 이건 사람이 준 마지막 선물입니다. 민정은 매일 아침 그 문장을 보며 하루를 시작했습니다. 300억의 유산보다 더 값진 진정한 선물은 윤창호 할아버지가 남긴 이 가르침이었어요. 사람을 사람으로 대하는 것, 그것이 우리가 서로에게 줄 수 있는 가장 큰 선물이라는 것을요. 창호의 집 정원에는 작은 벚나무가 한 그루 심어져 있었습니다. 민정은 종종 그 나무 아래 앉아 하늘을 바라보곤 했어요. 마치 윤창호 할아버지와 대화하듯이요. 할아버지, 보고 계신가요? 당신이 남겨주신 선물로 많은 사람들이 행복해하고 있어요. 감사합니다. 정말 감사합니다. 바람이 불어 벚꽃 잎이 민정의 어깨에 살포시 내려앉았습니다. 마치 누군가가 그녀의 어깨를 토닥이는 것처럼요.